రెడీ చేశారా? విచిత్రంగా ఉన్నావు నువ్వు. తన్నేస్తా బట్టి ఎవడ్రా పంది. ఇక నుంచి నువ్వు మా ఇంట్లో హాయిగా ఉండొచ్చు. అవును, నీ అమ్మ బుర్ర తక్కువదన్న. నా పాటు నేను హాయిగా తిరుగుతుంటే తీసుకొచ్చి బోన్లో వేసింది కాక హాయిగా ఉండొచ్చు అంట. దరిద్ర పెద్దవాళ్ళు పాపం ఎవరినో పిలుస్తున్నట్టున్నారు. కిందకి రండి సార్, కిందకి. ఎవరిని పిలుస్తున్నారు సార్? ఎవరు లేరు కదరా ఈడ. కిందకంట రారా అయ్యా, అదే కిందకి రారా అయ్యా, కిందకి రారా స్వామి, ఆడే ఊర్రా. ఎవరైనా వచ్చారండి? ఏం పని పక్కన జగ్గి కొడితే నీకేం పని? ఏం పని? చచ్చిపోరా నేనా? బతికే ఉన్నా కదా, నీకేం పని? పక్క ఇంటికి ఒకరితో నీకేం పని? చెప్పరా ఏం పని? అమ్మ బాబోయ్, ఇటు మళ్ళీ కెమెరా తీసుకొచ్చి రికార్డ్ చేస్తున్నాడు, దీన్ని అప్లోడ్ చేస్తాడు, అందరు లైక్ కొడతారు. రేపటి నుంచి ఖాళీలో ఎమ్మకం పెట్టుకొని తిరగాల. చిచ్చి ఉన్న పరువంతా పోయిందిగా. అయ్యయ్యో. మీకు ఇలా కాదు కానీ బయట పో. నువ్వు బయట పో రాజండి, బయట పో. అవసరం లేదు, బయట పో. ఈ మెంటోడికి ఏమైంది? నువ్వు బయటికి పో, నాకు అవసరం లేదు, బయటికి పో. ఏమైందిరా? వీళ్ళందరూ వీడియో చూసిన అవసరం కానీ లైక్ కొట్టట్లేదు.